이거 안 입을거야 세린이 귀여워 안 입을거야 귀여워 이렇게 머리 떼고 가자 아이 귀여워 안 입을거야 왜 안 입어 왜 너무 예쁜데 핑크가 좋아 핑크가 아니어도 예쁜 색이 많아 세린아 이거 할까 세린아 세린이 머리도 블랙이잖아 옷도 블랙이니까 너무 예쁘다 세린아 공주같아 치마도 이렇게 달려있네 예쁘잖아 근데 이렇게 할 수 없잖아 알 수 있어 이렇게 할 수 없잖아 세린아 괜찮아 오늘은 이거 입고 가자 아니야 세린아 이거 몰라 이거 몰라 이거 몰라 이거 뭐 뭐 또 이거